염증 낮추고 혈액순환 높이는 핵심 음식. 첫 번째, 물과 상추, 오이, 방울토마토는 수분을 공급하여 혈액의 흐름을 돕습니다. 두 번째, 사과는 식이섬유가 많아 혈액을 맑게 하고 콜레스테롤을 낮춥니다. 세 번째, 들기름은 불포화 지방산이 풍부하여 혈액 청소와 염증 수치 감소에 도움이 됩니다. 네 번째, 마늘과 양파는 알리신 성분이 혈액 속 콜레스테롤을 낮추고 혈전을 녹여줍니다. 다섯 번째, 등푸른 생선은 오메가3 지방산이 많아 콜레스테롤을 줄이고 염증 수치를 낮춥니다. 여섯 번째, 깻잎은 염증을 줄이고 중성 지방을 낮추며 간 보호 효과가 있습니다. 일곱 번째, 배추는 수분 함량이 높아 혈액순환과 이뇨작용을 도와줍니다. 화면의 노란 원을 빠르게 2번 누르세요. 좋은 일이 생깁니다. 구독, 좋아요, 행복하고 건강한 삶을 위한 지혜와 팁.